봤는데 도라에몽이세요 혹시? 꿀주먹. 고양이세요? 고양이다. 저렇게 첫눈 오빠랑. 뭐야 도라에몽. 기분 나빠. 맛있겠다. 다시. 커피는 못 먹어. 들어갔어 밑으로. 고양이 저러고 있는 거야? 야 무슨 비둘기 아줌마냐? 고양이 신이 오셨다. 집박스 들어가는 거야 지금? 야, 누군지인지 자기소개 좀 해줘. 저 뭐야 타투 지지님? 합정 홍대에서 활동하고 있습니다. 꺼져. 블랙앤그레이를 하고 있습니다. 오늘은 짐이 좀 많아. 오늘은 3명이라서 3명이요. 고양이세요? 야, 나 고양이가 대답하는 줄 알았어. 고양이세요? 고양이가 저렇게 심한 말을 말하는 거야. 고양이세요? 다시 해봐. 고양이 부르는 거. 좀 편해 보이시네요. 너 여기서 잘 거야 오늘. 매트 사이즈 딱 맞는다. 이거랑. 그치 넓고. 창문 있으니까 훨씬 그 비루한 매트는 내 배트야. 불쌍해. 괜찮아, 오빠 엉덩이 살 많아. 그렇다. 그래도 뭐야 한 5명까지는 자겠다. 야 빨리. 여기서 한 명, 네 명, 5명 남아. 이런 사람도 5명 넣네. 이런 사람. 빨리 매트 깔아. 아늑하네. 여기는 침대인데 여기는 돌침대야. 고스톱 고수덤스라고? 너무 좋다. 이거. 아직 끝나지 않았어. 빨리 나와. 나 못 나갈 것 같아. 아 윈드 스크린 모드야. 오 이렇게도 쓸 수 있습니다. 이거는 다락상점 윈드 스크린인데 이제서야 제대로 써보네요. 미니 윈드 스크린. 자 어때요? 짱 좋아요. 여기 이제 강아지들 울타리 쳐놓은 것 같아요. 여기 리트리버 한 마리 있어. 저렇게 큰 텐트가 작아 보이는데. 오 좋아 들어가 보자.
이쪽으로 들어오실게요. 오, 아늑해. 기분이가 좋아. 오, 엄청 아늑해, 여기. 진짜 좋다. 와. 오늘 저녁이 기대된다. 그 윈디 스크린 그냥 하나 쳐놨다고 완전 느낌이 다르네. 엄청 아늑해. 자, 이번에는 여기 2m 폴 2개를 가운데 껴가지고 멀티펑션 커튼에 각을 줘서 윈드 스크린으로 써봤어요. 여기다가 좀 이따가 화목난로를 딱 세팅을 할 겁니다. 그쵸? 아니 여기다가 이렇게 돗자리 펴가지고 이렇게 앉아서 수건 돌리기 해도 되겠어. 그건 아닌 듯. 아 수건 돌리기. 뭐 하는 거야? 리트리버. 저기 손이 혹시 많이 봤는데 도라에몽이세요 혹시? 꿀주먹. 이거 저기 뭐야, 저 홍대 합정의 꿀주먹 혹시 아니세요 혹시? 네. 도라에몽인가요? 도라에몽 손이 합정 꿀주먹. 달달해. 귀여워. 뭐야? 랜턴 간 거야? 최대 화력이야. 해줬거든. 됐어요? 뭐 하실 거예요 지금? 무흑인용. 정확한 발음 맞아? 무흑인용. 이거 먼저. 오, 소고기. 제가- 진짜 맛있겠다. 제가 어제 새벽까지 주먹만하게 쏜 고기예요. 보통 사태 쓰는데 이번에는 그 처가이롤이 큰 게 있어가지고 처가이롤을 샀어요. 올리브유에다가 그냥 타임이랑 후추, 마늘만 넣고 하루 재워온 거예요. 와, 대박이야. 이대로 먹어도 맛있겠어. 이런 만화고기, 주먹고기를 먹어보고 싶다고. 와우. 와, 냄새 벌써 장난 아니야. 무흑인용. 한국어라 근데 한국어. 지금 먹고 싶다. 나도. 맛있을 것 냄새. 같아. 여기다가 그 사진 합성해서 놓고.
엄청 따뜻해 난로. 근데 진짜 따뜻하다 이거. 히어링 하는 거예요. 예. 보나페티. 도라에몽좌. 도라에몽 손. 나 여기서부터 여기까지 다 문신이야. 까불지 마. 고기는 일단 한번 건지네요. 베이컨이랑 양파랑 좀 수분 날라가면서 볶은 다음에 야채들 볶고 맛이 응축된 다음에 와인을 부으면 촥 이렇게 맛이 우러나는 거야. 진짜 맛있겠다, 그치? 응. 오. 도라에몽은 있으니까 좋다. 야, 도라에몽좌. 도라에몽좌. 예쁘게 찍어. 예뻐 지금. 엄청 동글동글하고 예뻐. 너무너무 귀여워. 예쁘게 찍어. 간지나게 찍어. 스파게티 소스죠? 예, 맞습니다. 여기 양념이 다 돼 있어서 이게 좋아, 그지? 그렇지, 이게 좋지. 안에 치킨 스톡 넣을 필요 없이. 맞아. 와인은 뭐 넣어야 돼? 그냥 아무거나 싼 거 넣으면 돼. 오. 와인 남겨줘. 그냥 자작하게 좀 와우. 하고. 보나페티 한번 해줘. 보나페티. 영화처럼 해줘. 보나페티 이렇게 해줘. 보나페티. 네, 냄새 맡아볼까? 아, 언니 왜 잡아요? 와인 맛있겠다. 와인 냄새 약간 나는데. 맛있겠다. 요거 치울까? 아, 찾았다. 이렇게 찍으자. 오, 좋아 좋아. 오. 양- 와우. 빨리 먹고 싶다. 지금 신나게 그 뭐야 비포 부르기뇽 해놓고 꼬치 먹는 거야? 간식 타임. 비포 부르기뇽은 잊을 때쯤에 먹을 수 있어. 그래? 잊을 때쯤에 먹을 수 있어요, 여러분. 너무 가까운 거 아니야? 어디서 많이 봤는데. 보나페티. 도라에몽. 도라에몽. 야 이거 윈디 스크린 진짜 좋다. What about the self-confident girl? Guess you really need to be with her. She's so clever and so 잘 strong. 나왔어? 진짜 잘 나왔어. 먹어봐. 시원해? 짱이야? 생맥주 같지? 엄청 부드러워. 나도 해보면 안 돼? 해봐. 신문물. 예. 닭꼬치랑 맛있겠다. 엄청 달고죠, 지금. 진짜 시원하다. 시원해? 어제부터 넣어놓은 거야. 진짜 맛있어. 진짜 부드럽다 진짜. Number one, she's brighter than the sun. Her name is Eden. 맛있죠? 와 엄청 맛있겠어. 어떡하지? 이거 딱이야. 미약기를 한번 발라볼까? 어떡해. 데리야끼 맛있어. 한 꼬치에 500원. 500원밖에 안 해? 아니 근데 마요네즈 뿌리면 1,500원. 와. 마요네즈 바르면 1,500원. 네, 마요네즈 바르면 1,500원. 마요네즈 발라줘. 마요네즈 보면 히어링이 여기 진짜 내가 바르. 너무 많아. 그래서 그냥 터치하면 될 것 같아.
색깔 접으셨죠? 손막 꿀주먹. 손이 저렇게 동그랗네. 와. 떨어뜨리시면 안 돼요. 닭꼬치 누가 먹자 그랬어? 우리가 함께. 나 진짜 잘했다. 야 이게 훨씬 맛있어. 데리야끼야? 난 동영막장에서 봐. 아 산 적 있어? 일반 그 뭐지 싸구려 이자카야 가도 이거보다 안 좋아. 마지막 제가 먹습니다. 먹어. 진짜 괜찮다 이거. 그치? 응. 다음에 또 먹어야겠다. 밥도 하자 밥. 양호신이 오셨는데 줄 게 없다. 이거 진짜 콩 할만한데 이거라도 안 보일 것 같은데. 이거 보여? 손에 몰라. 이렇게 해서 줘봐. 그 뭔데? 이거 이렇게. 뭐야? 고기 부스러기. 아 어떻게 하면 좋아? 왜 이렇게 늦게 왔어 근데? 그래 왜 이렇게 늦게 왔어 너? 군밤을 탐하는 도라에몽좌. 응, 다 익었어. 이제 야무진 손모소. 도라에몽 한번 개인기 해줘. 잘난말리 곱창아. 잘한다. 그런 거 시키지 마. 그럼 다 할 거면서. 샵에서는 무서운 사람이야. 자기도 웃기지. 잘 됐어? 잘 됐어. 저어봐. 역시 실패가 없어. 미쳤다. 미쳤어? 미쳤다. 좀 이따 비프 부르기뇽이랑 비벼 먹자. 그렇지. 후후. 와, 된 거야? 된 거 같은데? 파슬리 하나 뿌려도 돼? 와, 소갈비찜이네. 그러게. 딱 좋다. 자작자작한 게 진짜. 오. 고기가 좀 추른다 익으면서. 푹 익었다. 와. 파스타면 이런 거 넣어도 맛있겠다. Go tell it on the mountain, over the hills and far away. Go tell it on the mountain that Jesus Christ is born. While shepherds camp, they're watching over silent flocks by night. 윗몸 없어도 돼. 이빨이 없어도 이빨 된다고? 없어도 돼. 잇몸으로만 먹어도 된다고? 진짜 으스러지네. 평소에 우리가 해먹는 비프스튜랑 다른 게 와인을 많이 넣어가지고 그지? 약간 쌉쌀한 맛이 있다. 약간 풍미가 더 좋은 것 같아. 그 향이랑. 10,000원 더 비싸. 와인이 10,000원짜리 하나 더 들어가네. 그래서 그렇구만. 맛있겠다. 와, 너 그렇게 먹어야지. 배고사라. 못된 거만 배워갔는데. 이거 안 움직여 먹네. 맛있어? 아이고. 나부? 진짜 맛있어. 나도 치아바타 먹어야겠다. 이렇게 맛이 입에서도 느껴지는데 코 여기서 안쪽에서 맛있다. 따라오길 잘했어? 안 잘했어? 맛있다. 이 무조건 당근 크게 해야 돼. 비페 브르기뇽 몽 아페티. 다시. 몽 아페티. 이겠다. 오늘 토스트 해달라고. 그때 한번 그랬던 거 같아. 자기 와인 줘? 줘? 조금 먹어볼래? Go tell it on the mountain,
over the hills and far away. Go tell it on the mountain that Jesus Christ is born. Whoa, go tell it on the 어때? mountain. 진짜 아늑하다. Over the hills. 춥진 않아? 난 이거 닫은 게 더 좋다. 어떤 게? 이렇게 닫은 게 훨씬 더 아늑해. 훨씬 아늑하다고? 앞에 커튼? 이제 다 이제 과자 까먹으면서 웹툰 보면서 이제 귤 갖고 올 거야. 맨날 야 갖고 오고서 얘기해 맨날. 귤 갖고 올 거야. 와 진짜 벽난로다. 멋있어. 인어에서 벽난로 구경하니까 좋다 그치? 아니 진짜 이건 벽난로 같다. 어. 너무 예쁘다. 2차 연소 돼가지고 화력도 더 좋대. 연비도 좋은 것 같아. 아쉽다. 불멍. 진짜 벽난로네. 집에 가기 싫다. 도라에몽 씨 잘 주무셨어요? 안 추웠어? 근데 핫팩들이 내 핸드폰 공격해가지고 온도가 너무 높습니다 떴었어. 핫팩이 핸드폰이랑 붙어 있어가지고 그랬다고? 큰일 날 뻔했어. 이제 뭐 하실 거예요? 그러면 도라에몽 자 문을 왜 닫아? 나가야지. 눈 온다. 안 보인다 근데. 대박. 첫눈을 오빠랑 뭐야 도라에몽 기분 나빠. 기분 나쁘겠다. 나 기분 나빠. 나쁘겠다. 나 눈이 잘 안 보인다. 눈온 기념이야? 야 눈 안 오니까 우와, 눈 춤춰. 잘한다. 우와 잘한다. 미쳤네 진짜. 야 넉살 같아 넉살. 넉살 같아 지금. 넉살. 다시. 근데 커피는 못 먹어. We've been sliding since I don't remember when, in and out of consciousness. While others might be stressing out, we rely on our facade to help us out. 손 뜨거워서 여기다 후하고 있어. 엄청 나 달달한 냄새 난다. 장난 아니야. 아니야. 살려면 옥수수 꿀호떡을 사야 돼. 장난 아니야. 이거. 협찬 아니라고 되죠. 협찬 아닙니다. 삼립. 협찬을 기다립니다. 맞네. 시켜 호떡 잘 시켜. 잘 지켜. 안 해요. 맛있게 됐네. 원래 뜨겁다가 차가운 거 화상 더 잘 입는 거. 나 화상 입은 거 같아. 맛있겠다. 도라에몽 단팥빵 먹는 거 같아. So life is different than we imagined it would be. We're not the first, we're not the last. While others may be restless too, we were always far ahead, me and you. And it's obvious. 진짜 보기 좋다. 벽난로에서 뭐 하는 거 같아. 금방 돼 이게? 이거 다 칼집 나 있는 거라서 익으면은 쏙쏙 빠져. 혹시 모르니까 맛있겠다. 금방 몰래.